ជំរាបសួរប្រិយមិត្តដែលនិយមតាមដានទស្សនាវីដេអូសម្រាប់រឿងរបស់មីងទាំងអស់គ្នាថ្ងៃនេះមកជួបជាមួយអមីលីណាម្ដងទៀតណាជាមួយនឹងរឿងអង្គរៈបៃដងបងដែលជាភាគទី20របស់យើងណាថ្ងៃនេះទាំងអស់គ្នារឿងយើងក៏កាន់តែគៀកភាពបញ្ចប់មែនតើណៃគឺនៅសល់តែ5ភាគទៀតតែប៉ុណ្ណោះដូច្នេះហើយដើម្បីកុំឲ្យខាតពេលយូរយើងចូលទៅទស្សនាសាច់រឿងភាគបន្តរបស់យើងជាមួយមីងតែម្ដងតណោះនាំមកជូនដោយឆ្នោតកំសាន្ត Lotto 4K ងាយស្រួលលេងងាយស្រួលឈ្នះយើងបានដឹងហើយការពីចុងនិភាកមុនចាំងចាំងនិងយីឈុនបានជាប់នៅក្នុងបន្ទប់ដាក់អីវ៉ាន់ជាមួយគ្នាណាហើយពួកគេក៏មិនបានយកទូរស័ព្ទដៃរបស់ពួកគេមកជាមួយដែរព្រោះតែគិតថាចូលមកតែមួយផ្លែតោះមានអីឥឡូវជាប់ទាំងពីរអ្នកបដាយចំណែកគូរងវិញគេមិនបានដឹងថាចាំងចាំងជាប់នៅក្រុមហ៊ុនឡើយគេបែរជាមកផ្ទះចំណអាហារធ្វើមិនដឹងដល់ពេលប៉ាចាំងចាំងចង់មកជួយគេគឺគេមិនព្រមឲ្យគាត់ជួយឡើយដោយសារតែថ្ងៃនេះគឺជា anniversary មួយខែរបស់គេនឹងចាំងចាំងអញ្ចឹងហើយគេសុំបញ្ចេញស្នាដៃដល់ខ្លួនឯងណាគេថាត្រូវរើគ្នាដល់ហើយអនាគតកូនប្រសាជាអ្នកធ្វើចំណែកឯអនាគតប៉ាក្មេកជាអ្នកនៅចាំប្រាប់ពីក្រោយតទៅភាពនេះគឺពិតជាកម្ររកបានខ្លាំងណាស់ត្រឡប់មកមើលពីអ្នកនេះវិញចាំងចាំងក៏តែពីខំស្រែករកជំនួយចំណែកយីឈួនណាគេក៏តែពីអង្គុយមើលការងារគេធ្វើមិនដឹងនេះក៏ដោយសារតែគេចាប់អារម្មណ៍ទៅលើកដាស់ design នៅលើដៃគេនឹងថាហាក់ដូចជាមានខ្វះអ្វីមួយយ៉ាងរបៀបថាដូចជាទឹកហូរអញ្ចឹងណាគេនិយាយបែបហ្នឹងក៏ស្រាប់តែធ្វើឲ្យចាំងចាំងនឹកដល់រឿងមួយភ្លាមៗតែម្ដងហើយដោយសារតែនៅក្នុងបន្ទប់ហ្នឹងមានទឹកថ្នាំហើយមានទាំងឧបករណ៍គ្រប់គ្រាន់អញ្ចឹងហើយចាំងចាំងយើងក៏បានទៅយកអធិយោបាញ់ទឹកមួយយកអ្នកទាំងអស់គ្នាគឺនាងយកវាដើម្បីមកបូមទឹកថ្នាំនឹងហើយបាញ់ទៅលើចាំងចាំងនឹងតែម្ដងដល់ពេលឃើញចាំងចាំងលេងតំណងសវាយយាយឈួនណាគេក៏ទុកដាក់អីវ៉ាន់បងគេហើយមកលេងជាមួយគ្នាតែម្ដងអឺសវាយសម្បើមណាស់ណោហារឿងជាប់នៅក្នុងបន្ទប់នឹងទុកម្ដុំសិនទៅនៅផ្ទះណែវិញគូរងគេបានចំណអាហាររួចរាល់ហើយហើយក៏បានមកជួបជុំគ្នានៅតុអាហាររងចាំតួស្រីយើងឲ្យដែរប៉ុន្តែចាំយូរទៅកាន់តែយូរទៅមិនឃើញនាងត្រឡប់មកវិញសោះប៉ាម៉ាក់ចាំងចាំងគាត់ក៏គិតថាប្រហែលជាកូនគាត់ថែមកងាយអញ្ចឹងគួរតែញ៉ាំបាយមុនទៅតែគូរងគេអត់ព្រមញ៉ាំទេគេចាំចាំងចាំងមកសិនរួចគេក៏ខលទៅចាំងចាំងតែម្ដងណាហើយខលទៅនឹងចូលប៉ុន្តែអត់មានអ្នកលើកដោយសារតែទោះស្រីយើងទុកទូរស័ព្ទចោលនៅលើតុក៏ហើយស្មាននឹងគ្រប់គ្នាក៏បានចេញទៅធ្វើការអត់ទៀតខណៈគូរងកំពុងតែបារម្ភយើងក៏ឃើញថាទឹកថ្នាំដែលពួកគេបាញ់លេងនៅលើចាំងចាំងពេលនេះបានคล้ายជាផ្ទាំងគំនូរមួយដ៏ស្រស់ស្អាតបាត់ទៅហើយនេះមិនគេហៅថាអ្នកមានស្នាដៃល្អប៉ុតមែនគឺចាស់ឆ្នៃប្រឌិតខ្លាំងណាស់បាននិយាយពីអាយរបស់គេវិញឡើងប្រឡាក់ប្រឡូអលេងបន្ទាប់ពីគូរួចពេលដែលយាយឈន់គេចូលមកវិញហ្នឹងស្រាប់តែគេលបូនជើងធ្លាក់ទៅលើចារើហ្មងអ្នកទាំងអស់គ្នាថ្ងៃនេះពិតជាថ្ងៃសយបងគេមែនមានបញ្ហាតាំងពីព្រឹករហូតដល់យប់តែម្ដងឯនេះតែក៏ស្នងដែរព្រោះតែសលេងតែគេធ្លាក់មុនហ្នឹងឯងទៅធ្វើឲ្យបុគ្គលិកម្នាក់បានលឺហើយចូលមកមើលឃើញពួកគេជាប់នៅក្នុងហ្នឹងណាស្នងងាយដែលមានគេដើរឆ្លងកាត់កុំអីទៅព្រឹកតែដឹងរួចពួកគេទាំងពីរអ្នកក៏យកកៅអីដើម្បីរុញយាយឈន់ចេញទៅក្រៅតែម្ដងព្រោះថាជើងគេឈឺហើយគណៈកំពុងតែរងចាំចារយន្តដល់ពេលទ្វារបើកមកយើងក៏ស្រាប់តែបានឃើញថាហានរ៉ានគេមកដល់ទីនេះដែរសំខាន់យីឈួនគេក៏ស្គាល់ហានរ៉ានដែរអ្នកទាំងអស់គ្នាក្រោយមកទៀតយីឈួនក៏ចូលមន្ទីរពេទ្យដែរអ្នកទាំងអស់គ្នាលបូក្បាលផងដៃផងជើងផងឡើងគួរអាណិតដល់ឯនេះចាំងចាំងក៏មិនទាន់អាចត្រឡប់ទៅវិញបានភ្លាមភ្លាមដែរគឺត្រូវនៅមើលថែគេសិនព្រោះថាហានរ៉ានអត់ទាន់ត្រឡប់មកវិញណាពេលហ្នឹងនាងក៏បានយកទឹកមកបញ្ចុកគេព្រោះថាដៃបងគេកាន់អត់កើតដល់អ្នកទាំងអស់គ្នាភ្លាមហ្នឹងគូរងគេក៏មកដល់ទីនេះដែរមើលពីក្រោយឡើងដូចពីអ្នកនឹងថើបគ្នាអញ្ចឹងហើយគូរងគេក៏ស្ទុះមកទាញចាំងចាំងចេញយ៉ាងលឿនតាមពិតគេគ្រាន់តែបញ្ចុកទឹកសោះហ្នឹងហើយគេអត់បានសួរនាំអីច្រើនទេគឺគេមកនាំចាំងចាំងត្រឡប់ទៅផ្ទះវិញនឹងតែម្ដងស្របពេលដែលហានរ៉ានគេមកដល់ល្មមអញ្ចឹងហើយចាំងចាំងក៏ត្រូវបានគូរងនាំត្រឡប់ទៅផ្ទះវិញភ្លាមភ្លាមនឹងឯងមើលទៅទឹកមុខគេទៅដូចជាប្រច័ណ្ឌហើយអ្នកទាំងអស់គ្នាលុះមកដល់ផ្ទះចាំងចាំងក៏ព្យាយាមបកស្រាយខ្លាំងណាស់ថាយាយឈន់គេមានរបួសទៅនាងមិនអាចទុកគេឲ្យនៅម្នាក់ឯងបានណាគូរងគេថាគេអន់ចិត្តដោយសារតែតួសារយើងថែម៉ោងប៉ុន្តែអត់ប្រាំគេឲ្យបានដឹងហើយថែមទាំងអត់លើកទូរស័ព្ទគេទៀតពេលហ្នឹងគេឡើងមូម៉ាំងមែនតើបើទោះជាចាំងចាំងខំបកស្រាយថាដោយសារតែនាងជាប់សោនៅក្នុងបន្ទប់ដាក់អីវ៉ាន់ក៏គេមិនព្រមស្ដាប់នាងដែរនិយាយពីថាខឹងឡើងងោកតើតហ្មងណាចាំងចាំងក៏ខំរត់មកតាមលួងគេដើម្បីកុំឲ្យគេខឹងនាងទៀតអីលុចូលមកដល់ក្នុងផ្ទះហ្នឹងងាកមកលើតុបាយឃើញមហូបឡើងច្រើនទៅចាំងចាំងឆ្ងល់ថាតើថ្ងៃនេះគឺជាថ្ងៃអីមិនក៏មានមហូបច្រើនម៉េចចាំងចាំងងាយដល់ក្អួយអត់ចាប់អារម្មណ៍សំបីតែ anniversary ខ្លួនឯងនេះដល់អញ្ចឹងក៏តាំងលួងគេទៀតហើយអ្នកទាំងអស់គ្នាព្រោះនាងពិតជាភ្លេចមែនយ៉ាប់ហ្មងតួសារយើងនេះឈុតហ្នឹងដឹងមកយត់ឡើងក៏ប្លែងតួប្រុសយើងហ្មងអ្នកទាំងអស់គ្នាពេលចាំងចាំងបានភ្លក់ម្ហូបហ្នឹងហើយក៏ទៅសារស្នាដៃថាគេធ្វើឆ្ងាញ់ណាឬគេទៅសារមុខឡើងរេកដល់ពេលគេងាកមកចាំមកតាំងធ្វើមុខឡើងស្មើប៉ុនហ្មងប៉ែហ្នឹងហើយដោយតែរាល់ដងអញ្ចឹងពីរអ្នកហ្នឹងខឹងគ្នាមិនដែរបានយូរទេព្រោះថាមកខាងមកខាងគឺពិតជាប៉ុនលួងប៉ុនយកចិត្តខ្លាំងណាគ្រាន់តែបាត់ខឹងភ្លាមតួប្រុសយើងនេះបាយមិនញ៉ាំទេបាយជាម
ทามตัวใส่ยังตะเวงมโนโคอดังกะเอียนนี่เนี่ยเมียนนากระปงแต่ทามกะเนียดบานเมื่อเสียตะปามาเมาปิงการก่อมดังได้เนี่ยต่างกันเนี่ยนูนูจับว่าจับบานเสียมาดองเนี่ยเหมือนเอียนแต่สมัยขลวนเตะสมัยตะปามากอดกะเอียนจมวยก้นก้นได้ยับมองปะตอปีใบรู้ไอ้ปีเนี่ยนั่งก็น้อมคะแนนรถโจขนมปะตบจมวยคะแนนแต่มาดองคือกิจมุกปีปามาบอกปุ๊กเกนังไอ้เดาซาแต่กอดตั้งรังเป้งทั้งเอาตำเนี่ยตำน้องบอกปุ๊กเกะบ่าวเอ้ยบ่าวตอนจังกูร้องอ่ะแกก็นึกถึงวิธีมวยคือแกมีอภัตมันในจัดกรมหดได้แกจังปะโดแต่รู้ในที่นู้นเว้ยมาดองนะแต่ถ้ากำหนดแกคือปัจจุครัวถนัดคลังอ่ะปาแจงแจงอ่ะประกอบจีมันเยอะปลอมเต้โกนโกนนังอ่ะโคยาซอกซอกก็น้อมคะแนนเรียบกำรงแต่ไหนช่างไงปีภายในปามาตะการเนี่ยลูกปลักล้างเนี่ยตั้งปีกบาลน้อมคะแนนเจ้าเมาอย่างปัญญาปัญญาแต่แฮปทอปคลังเหมือนแต่โดยปราบท้าปู่แกแต่ทั่วกาขอเมาไงให้บ้านเรียบรอบแฮปพ่อหลังชนใหญ่เต้าปีเนี่ยนังอ่ะโอกะลาดำใบส้มปามาปะโดกลายสนะนังไอเนี่ยตั้งอ่ะคะแนนสอดแต่ท่าคลุนไอ้งานเมียนเปย์สำหรับกรุ๊ปกรอนเต้โปรเตอร์กราวต่อทเวกาตั้งปีประกันจังนั่นนะให้คณิคอมใหญ่หลังจังสลับจังกราวยาปูกอดใบจีนใหญ่ท่าปูไอ้งานถอยแต่ทเวียบานเลยขมิ้งงานเตอร์ประชมมกจมวยนังกาต่อสู้แบบนังไงสู้สู้ล่างลืมหมัดนี่ฮายาแซดกลมสังเข้าไว้ซะห่อกลายเมาส์นะกรมหงทั้งไงนี่ยังกับเมียนเกย์ประชมมวยจมวยนังพนายดีสานั่นนะปต่อปีทเวบอดบังฮันจับบุกกระลึกใส่เมเนนังงานกับบานส้มหยบบอดบันเทมปีถนัดดักนอมเองจังเตอร์บันไตกูร้องเกบายจะเอาแจ้งแจ้งจะเนี่ยมันแจ้งมาเตะตัวเว้ยเนี่ยต่างกันเนี่ยมันตายปนังเตะสำหรับกรมรงมวยนี้เกะไทม์ถึงประหลาดก้าเอาตัวใส่เยื่อไทม์เดือบห้องปตอปีกูรองจะแจ้งไปเกิดประจมนังเตยยี่ชวนนักเกะกับบ้านสมรัยจัดท่ากรมรงมวยนี้คือประกอบลอยตัวใส่เยื่อจะเนี่ยกรบกรองนังทเวตายมาดองปนใต้บุกกระลึกกรบขันเนี่ยเชี่ยไปซะฮะคือใจมันเนี่ยไอ้ไม่น่าสมหายท่าใจมกซอมองตั้นเนาะปู่เกะบ้านสมรัยก้ามันเป็นจัดจำปูเรื่องนี้เตะผัวท่าแจ้งแจ้งอ่ะเชี่ยบุกกระลึกได้เตะโจทำไมบ้านจะเอาเนี้ยงกันกรมรงสำคัญแบบนี้บ้านอย่างไม่แต่อย่างนั้นยี่ชวนน่าเกิดบ้านสำหรับจัดแบบนั่งง่ายคือมันอายประกายบ้านไล่ตัวใส่ยื่นไปนี่ปะหายจีการเนี่ยซ้อมเตี๋ยแต่ดังกลายเกิดประจมเหมือนจับแจ้งแจ้งกับบ้านมาร้องกูร้องในขนมออฟฟิศบางเกย์ดำใบปลาปีดำหนังละอ้อมวยนั่งงั้นนะเติบแต่โจทเวกาซะอะไรเกี่ยวกันกับรองทองบัตรให้กลายมาเตี้ยเจิ้งกับบ้านเคยทางกูร้องเกิดบ้านนอมานางกดมะขมิ้นปากขมิ้นเกย์มาเมื่อพาตมันในนอยจัดกรมหงเกย์นั่งงั้นนะมันดังเตะท่าตากลมน้องเกย์คือจีวัยหรือมวยกอจีเรื่องแต่ใจนู่นแต่ดังเกะกับบ้านน้องปูกวาดได้โจมาเมื่อในประตูขังขนองไอ้จังเตอร์ให้กับเคยท้าปูกวาดปัจจุบันจะจมูกนั่งไกลนั่งคลังน่ะเวียคือปัจจุบันกูจังรู้นั่งเหม็นแต่เหม็นพาสกปรกไอ้จังนั่นนะกูร้องงานเกะหลังอมเอ็นอมเอ็นคลังน่ะไปนั่งงามดังท้าตากูอันใหญ่แต่จะรู้ก่อนแต่เหม็นเตะให้หลังยูเต้าเกะได้จัดใหญ่ใจมาแต่มาดังเตอร์ได้เกะใหญ่ท้าลูกปูเนี่ยเม่งอันหนึ่งอันอักเม่งเขมงมารู้ในที่นี้เตอร์ประตูท้าประตูในคลับซัวโตจะเอียดมารู้ในที่นี้วิ่งสู้เชียงใหญ่ใจมาก็แกจังรู้ในจมูกแจงแจงนะในต่างคณีกรวนแต่เกิดโยลปีกับนรบังเกเสียบแต่ปลาแจงแจงก็ประตูกำแพงแจงมาแต่มาดองกวาดลังจะเหล่าต่อตรงข้างหนังกูร้องคลังเหม็นแต่ได้แกเห็นเกิดมันล้อเลยก้นใส่บังกอดแบบนี้ใหญ่แมนปลาแจงแจงไปข้างมาดองหลังกายหลังกุยคลาดนะในต่างคณีกวาดสไดออยพองให้ทำแต่งจังสำหรับกูร้องเดียดอเคยกวาดข้างคลังแบบนั้นมาแจงแจงก็คือเมียนแต่นอมกวาดตลอดแต่แต่เวงสันไอบ้านใหญ่ไปมาแจงแจงก็กวาดสูเลยในต่างคณีกวาดจังเอาแต่โก้น้ำเมียนสับแผ่มังโกนังไอ้ออปีปามะแจงแจ้งดาวเวนเพศาจมูกนังฮันรันเวงมาดองฮันรันน่าเกตทานแจไอ้สำนางไอ้ได้ละปูว่างกวนกับสำหรับไอ้จะกองกองอ๋อฮันรันน่าเกตกับเมนไอจันได้เกตกรอนแต่จ้องนายโน่มานางกดปอนทลายเกอไอ้ดอสไรเวทีนี้ไอ้บานลอเตอร์คือแหละขณะท่าทั่วอย่างนายกวรเมนต่ำนกจัดจีเจเลเกไอ้จังนั่นนะใหญ่ขณะตะปนังกูร้องเกตกระตือตะลับตะเวงนำใบตะตัวแจงแจงแจงไปทั่วกายผัวท่าดอนเมาอ๋อตัวใส่ยังเวงคือท่าคอมคลังเหม็นแตนกรุบขณีจังอาหารในหลายแต่เนียงเงยคอมทวีการตายมาในไอ้งบันเตกราเมากูร้องงานเกกับบานหมดดอลนำใบตัวเนียงตลับตับเตี้ยนนะเมื่อจ่อตู้ไอ้ตั้งปีบ่อยเยอะงานคือทำเมนปัญหาเฉินดอลไลน์เนี่ยต่างคณีน่าเรื่องการเงียพองน่าเรื่องสไนฮาพองปู่เกย์เตอร์โรดอมนอสไรหรอโฮนจังบันถาไปเมนสไนฮาเหมือนเงี้ยสู้แต่มาแย่งเงี้ยนะก็เมนปัญหาจราณัดได้ลูกตลับมาดามแต่เว้นปีเนี่ยนั่งงานกับนอมคณีเล่นเกมจะปอมตะกตาแต่ปู่เกย์ด่าตั้งไปด่าเรื่องงอนเนี่ยต่างคณีไปนั่งงานก็เคยทาลูกป้ากดตกจัดกวาดกับบ้านมาหลบมือโกนได้ใจดอนไอ้กับบ้านเคยโกนใส่กวาดทำกูร้องในหนังมุกกวาดได้มาดองจังจังไอ้ยะอ้อยในช่างไงแบ่งกาตันเนี่ยนี่ยันในมุกกวาดพองเฮียนปนังให้เจ้าตำรวจแต่ในช่างไงไปกวาดเตี้ยต่อไม่หนังกาการโจดอนทั้งไงทำไมทั้งไงนี่ยันเมียนเกย์ไปโจมมาดองเตี้ยได้ทั้งไงนี่แจงแจงอ่ะบ้านเธอบอดบังฮันแต่การเนี่ยกรุบคณีไปกับโรงระบาดเนี่ยงั้นนะคื
นียงมีกุมนัดจังด่าพออบตกตานังโจแต่ขนมกาตังปีปอนังได้วิ่งปจิตเตียงคลังให้เนียงทำถึงบ้านปัญญลเบาสายอย่างกบกบายหนึ่งจะมารอทำเด็ดพองได้เท่ากรุบคเนียคือปจิปัญจจมวันกุมนัดระบอนียงคลังน่ะเรื่องไอได้ประโยชน์บานล้อประตูใส่เยอะโจจะตกตานังสั่งไอให้นั่งจำนายไอกูร้องเว้นทั้งไอเนียกบานปัญญาใจหมกแต่มนตูใส่เยอะนำใบจมันหาตกอบอเจียงเจียงไอจังนะยายมาลูกกูเยอะงับปากายซ้ำกรบตั้งไปกลางเงียตั้งไปกาเถื่อนโฮมเนี่ยเจมันอุปรดายใส่ใส่กรบคเนียตายแต่สมัยจังบานเนาะยายเตอร์เกย์ก็เถื่อตามการนายนอมระบาฮันรันได้โปรแต่ฮันรันน่าเกย์สกอร์ครูซานนี่ไฮสกอร์ปาเจียงเจียงงาจิงเกย์ดังเกย์ปรามาหย่อนเกย์ถันเจบอมเมียนอวดไอเนกบายครัวน่าเอาโยเจียงยาชงไงออเตอร์บอมจังสลัมเตนูจังไฮกูร้องงาเกย์ก็ปมโยกบดได้ปาเจียงเจียงอาซานึงจับโยมุนเกย์นังอ๋อโยหมอบบอกเจ้าเลยพอดแต่มาดองเนี่ยต่างงานคเนียบันเตกรายม้าป้ามาเจียงเจียงกดกบาลตลอดมาแต่ไว้ไงไงนิยมดังท่าตาการเป็นสังเกตประตูในกระนองเตียนหรืออ่อนเตนอจังหายกูร้องคือท่าปรังยาวจะดนากดปลาก็ไม่เกยคลังหน้าปลุกเติบแต่หนีใหญ่ของมดของกองกาไปทั้งไงหรอลูกมาเจียงเจียงตลอดมาปีประตูสำเร็จบนแปะไว้คือท่าบานจุ่มคเนียบันเตกูร้องกบาลปรับท่าทั้งไงนี้เจียงเจียงทวีกาไทม์เมาจังไงตลอดมาเวงบรรทอนนะฮะไปหลังยี่เต้สำคัญกูร้องเกท่าเจียงเจียงบรรทอนตลอดมาเวงปุกกว่าตั้งปีภาษาบายมนเตยจำไหนเกย์จำเนียงตลอดมาเวงสั้นทว่าโดยจิตกลุ่นไอ้นางงามบารมคลังหน้าสติจำบายจำไอ้นาไหนเตี้ยต่อป้าเจียงเจียงเวงไปนางงามก่อนโกยหลังทมังอัดเมียนหมดอัดเมียนก่อไอ้ตั้งอ่อปันตายภายในระบากอดคือตามสลังเมื่อกรบสกรรมเพลระบากูร้องนางไอ้เป้กูร้องเจียงเตยตุรสาเราเจียงเจียงในขังกราบัดมาเจียงเจียงก่อนใหญ่แท้กูร้องเกย์ลังล้อคลังเกย์ปัจจัยบารมปีโกนใส่ยืนคลังน่ะปันนางหายตามบองน่ะแต่เหมือนเป็นจัดเกย์เตี้ยต่อตามปะกอดบารมอปกมาได้นะก็บารมปีโกนแต่ตั้งอ่อนางไอ้กรอนแต่ท่าอปกมาได้คลาก็ประหารจังเมาจำแนวปกมาได้คลาเตียได้กอดขวานแต่แหล่ตกในขนมจัดเองจังตาบารมขนมจัดนะแต่กอดสลายเงี้ยกอดบารมจังไงหายแล้วก็บัดเบาใจไอจานเต้ก้นโก้ในจังหวะชิโยไลนามวยเพจนี้ก็เถื่อนบ้านสลายตรำตายปนังได้ในตั้งอ่อนคณีโดยฉะนั้นยังกลมเพลย์รองจำตามดันเตสนาเพจบรรโตจมวยอันเป็นบรรโตเตี้ยพังแน่บนหนึ่งจัดบัดได้ช่วยจอยสับสครายไลน์หนึ่งแซ่หนึ่งดัชนีกระดังเอาชนะระบาดเมื่อแม่มวยพองนำใบเมื่อเพจประตูอัพเตี้ยได้โอเคโอเคแอดมินน่าดาเตอร์เนี่ยต้องเอาคะแนนแต่ได้ไปไกลแต่เราก็เราไปได้ยังเตอร์สำหรับที่ได้รองจำชุดคะแนนอภิบันตัวป้อคนนะบายบายน้องมักจูนดอยชนะกำซานโลโต้ฟอร์เคงี้สรุเลงงี้สรุชเนี่ย